Subscribe and press the bell icon on the YouTube app to never miss an update from Shimaru Kids Telugu. Shimaru Kids. జడివానే కురిసెలే తాతా కురకే పెట్టెలే జడివానే కురిసెలే తాతా కురకే పెట్టెలే ఇట్లకు ముందు అదని తలకి దెబ్బే తగిలే ఎక్కువైనా లేవలేకపోయాడే నిద్రకు ముందు అదని తలకి దెబ్బే తగిలే ఎక్కువైనా లేవలేకపోయాడే మంచు కురిసే హేమంతం తాతే పనిసే సమయమిది మంచు కురిసే హేమంతం తాతే పని చేయ సమయమిది మంచులోన కాలు గారి తెప్పే తగిలే ఏదువైనా లేవలేకపోయాడే మంచులోన కాలు గారి తెప్పే తగిలే ఏదువైనా లేవలేకపోయాడే వచ్చేసింది వేసవే తాతకి చెమటలే వచ్చేసింది వేసవే తాతకి చెమటలే వెంటనే ఆన్ చేసే ఏసీనే ఏదువైనా లేవలేకపోయాడే వెంటనే ఆన్ చేసే ఏసీనే ఏదువైనా లేవలేకపోయాడే వేడి వేడి పూర్ణం ఇది వేడి వేడి పూర్ణం 1-2 రూపాయలు వేడి వేడి పూర్ణం కొనివ్వండి పాపకి కొనివ్వండి బాబుకి 1-2 రూపాయలు వేడి వేడి పూర్ణం వేడి వేడి పూర్ణం ఇది వేడి వేడి పూర్ణం 1-2 రూపాయలు వేడి వేడి పూర్ణం కొనివ్వండి పాపకి కొనివ్వండి బాబుకి 1-2 రూపాయలు వేడి వేడి పూర్ణం వేడి వేడి పూర్ణం వేడి పూర్ణం 1-2 రూపాయలు వేడి వేడి పూర్ణం కొనివ్వండి పాపకి కొనివ్వండి బాబుకి 1-2 రూపాయలు వేడి వేడి పూర్ణం పూర్ణం 1-2 రూపాయలు వేడి పూర్ణం కొనివ్వండి పాపకి కొనివ్వండి బాబుకి 1-2 రూపాయలు వేడి పూర్ణం బుజ్జి 1 బుజ్జి 2 బుజ్జి 3 ఇండియన్ బుజ్జి 4 బుజ్జి 5 బుజ్జి 6 ఇండియన్ 7 బుజ్జి 8 బుజ్జి 9 బుజ్జి ఇండియన్ 10 ఇండియా బుజ్జి పిల్లలు 10 బుజ్జి 9 బుజ్జి 8 బుజ్జి ఇండియన్ 7 బుజ్జి 6 బుజ్జి 5 బుజ్జి ఇండియన్ 4 బుజ్జి 3 బుజ్జి 2 బుజ్జి ఇండియన్ 1 ఇండియా బుజ్జి పిల్ల బుజ్జి 1 బుజ్జి 2 బుజ్జి 3 ఇండియన్ బుజ్జి 4 బుజ్జి 5 బుజ్జి 6 ఇండియన్ 7 బుజ్జి 8 బుజ్జి 9 బుజ్జి ఇండియన్ 10 ఇండియా బుజ్జి పిల్లలు 10 బుజ్జి 9 బుజ్జి 8 బుజ్జి ఇండియన్ 7 బుజ్జి 6 బుజ్జి 5 బుజ్జి ఇండియన్
4 బుచ్చి 3 బుచ్చి 2 బుచ్చి ఇండియన్ ఒక్క ఇండియా బుచ్చి పిల్ల. బుచ్చి 1 బుచ్చి 2 బుచ్చి 3 ఇండియన్ బుచ్చి 4 బుచ్చి 5 బుచ్చి 6 ఇండియన్ 7 బుచ్చి 8 బుచ్చి 9 బుచ్చి ఇండియన్ 10 ఇండియా బుచ్చి పిల్లలు. 10 బుచ్చి 9 బుచ్చి 8 బుచ్చి ఇండియన్ 7 బుచ్చి 6 బుచ్చి 5 బుచ్చి ఇండియన్ 4 బుచ్చి 3 బుచ్చి 2 బుచ్చి ఇండియన్ 10 ఇండియా బుచ్చి పిల్లలు. చిట్టి పాప మాట్లాడకు, అమ్మ తెచ్చి చులి ఒక కోయిలా, ఆ కోయిలా పాడకుంటే అమ్మ తెచ్చి చులి వజ్రపు ఉంగరం, ఆ ఉంగరం నకిలీదైతే అమ్మ తెచ్చి చులి గుడ్ మార్నింగ్ పిల్లలు, నా పేరు జాక్. హంటీ డంటీ గురించి వింటామా? హంటీ డంటీ గోడపై కూర్చుండే హంటీ డంటీ కింద పడిపోయే ఆ రాజు గుర్రాలు ఆ రాజు బడులు ఆయన్ని లభలేకపోయేనులే.
హంటీ డంటీ గోడపై కూర్చుండే హంటీ డంటీ కింద పడిపోయే ఆ రాజు గుర్రాలు ఆ రాజు బడులు ఆయన్ని లపలేకపోయేనులే. హంటీ డంటీ గోడపై కూర్చుండే హంటీ డంటీ కింద పడిపోయే ఆ రాజు గుర్రాలు ఆ రాజు బడులు ఆయన్ని లపలేకపోయేనులే. హంటీ డంటీ గోడపై కూర్చుండే హంటీ డంటీ కింద పడిపోయే బ్రష్ను గమ్మును తీసుకొచ్చి పిల్లలు రాజుని అతికించారు. గుడ్ మార్నింగ్ పిల్లలు, నా పేరు జాక్. ఇన్సీ విన్సీ సాలెపురుగు పాట విందామా? హే, ఇది నేనే ఇన్సీ విన్సీ సాలెపురుగుని. ఈ రోజు మీకు ఒక అద్భుతమైన విషయాన్ని చెప్పబోతున్నా. ఇన్సీ విన్సీ సాలెపురుగు పైపు ఎక్కింది, వాన వచ్చింది, పురుగు జారి పడింది. సూర్యుడొచ్చే ఎండ కాచే నీరు పోయెను, వెంటనే ఇన్సీ విన్సీ సాలెపురుగు మళ్ళీ ఎక్కెను. మీరేమనుకుంటున్నారు పిల్లలు? మళ్ళీ ప్రయత్నించి పైకి ఎక్కాలా? సరే, నేను మళ్ళీ ప్రయత్నిస్తాను. ఇన్సీ విన్సీ సాలెపురుగు పైపు ఎక్కింది, వాన వచ్చింది, పురుగు జారి పడింది. సూర్యుడొచ్చే ఎండ కాచే నీరు పోయెను, వెంటనే ఇన్సీ విన్సీ సాలెపురుగు మళ్ళీ ఎక్కెను. నేను అలసిపోను, నేను మళ్ళీ ప్రయత్నం చేస్తాను. ఏమంటారు మీరు? ఇన్సీ విన్సీ సాలెపురుగు పైపు ఎక్కెను, ఈసారి తెలివిగా వ్యవహరించెను. ఎంతో కష్టంగా పైకి ఎక్కెను. హే, ఇన్సీ విన్సీ సాలెపురుగు జయము పొందెను. ఏంటి పిల్లలో, ఈ కథలో నీతి ఏంటి? ప్రయత్నం చేయడం మానకూడదు. విజయం సాధించే వరకు ప్రయత్నిస్తూనే ఉండాలి. హాయ్ పిల్లలు, నేనే జాక్. చిట్టి పొట్టి నక్షత్రాలు పాట విందామా? ఆ నింగిలో నక్షత్రాలు మెరుస్తుంటాయి, చాలా మేఘాలు ఉంటాయి. ఆకాశంలో మెరిసేవో అందాల తార, నువ్వు నిజంగా అద్భుతమే. చిట్టి పొట్టి నక్షత్రం, అద్భుతమమ్మా నీ రూపం. ఆకాశంలో నీవున్నావు, వజ్రములాగా ప్రకాశించేవు. చిట్టి పొట్టి నక్షత్రం, అద్భుతమమ్మా నీ రూపం. పడమట సూర్యుడు వాలగనే, చీకటి పొరలు కమ్ముకొను. వెంటనే నింగిలో కనిపించేవు, తళతళ మిలమిల మెరిసేవు. చిట్టి పొట్టి నక్షత్రం, అద్భుతమమ్మా నీ రూపం. చిట్టి పొట్టి నక్షత్రం, అద్భుతమమ్మా నీ రూపం. ఆకాశంలో నీవున్నావు, వజ్రములాగా ప్రకాశించేవు. చిట్టి పొట్టి నక్షత్రం, అద్భుతమమ్మా నీ రూపం. ఆ నింగిలో నక్షత్రాలు మెరుస్తుంటాయి, చాలా మేఘాలు ఉంటాయి.
ఆకాశంలో మెరిసే ఓ అందాల తార, నువ్వు నిజంగా అద్భుతమే. హలో పిల్లలు, నేనే జాక్. తల, భుజం, మోకాళ్ళు, వేళ్ళు పాట విందామా? బావిలోన పిల్లి వేసిందిక్కడెవరు, ఒక చిన్న పిల్లవాడు. పైకి తీసిందెవరు, లావు పిల్లవాడు. అది చేసిన తప్పు ఏంటంటే ఏమీ లేదులే, ఎన్నో ఏళ్ళు కల్లి తరిమి యజమాని ఇంటిని కాపాడులే. డింగ్ డాంగ్ బెల్, బావిలోన పిల్లి వేసిందిక్కడెవరు, ఒక చిన్న పిల్లవాడు. పైకి తీసిందెవరు, లావు పిల్లవాడు. అది చేసిన తప్పు ఏంటంటే ఏమీ లేదులే, ఎన్నో ఏళ్ళు కల్లి తరిమి యజమాని ఇంటిని కాపాడులే. డింగ్ డాంగ్ బెల్, బావిలోన పిల్లి వేసిందిక్కడెవరు, ఒక చిన్న పిల్లవాడు. పైకి తీసిందెవరు, లావు పిల్లవాడు. అది చేసిన తప్పు ఏంటంటే ఏమీ లేదులే, ఎన్నో ఏళ్ళు కల్లి తరిమి యజమాని ఇంటిని కాపాడులే.
నారింజ నిమ్మకాయలు సెంట్ క్లెమెన్స్ బెల్స్ అన్నవి ఇవ్వాలి నీకు డబ్బులు సెంట్ మార్టిన్స్ బెల్స్ అన్నవి ఎప్పుడు నువ్విస్తా ఓల్డ్ బెయిలీ బెల్స్ అన్నవి లక్ష వచ్చాక షోర్డిచ్ బెల్స్ అన్నవి ఎప్పుడొచ్చే లక్ష అని స్టెప్నీ బెల్స్ అన్నవి చెప్పలేను నేను ఓ పెద్ద బెల్ అన్నది నారింజ నిమ్మకాయలు సెంట్ క్లెమెన్స్ బెల్స్ అన్నవి ఇవ్వాలి నీకు డబ్బులు సెంట్ మార్టిన్స్ బెల్స్ అన్నవి ఎప్పుడు నువ్విస్తా ఓల్డ్ బెయిలీ బెల్స్ అన్నవి లక్ష వచ్చాక షోర్డిచ్ బెల్స్ అన్నవి ఎప్పుడొచ్చే లక్ష అని స్టెప్నీ బెల్స్ అన్నవి చెప్పలేను నేను ఓ పెద్ద బెల్స్ అన్నవి నారింజ నిమ్మకాయలు సెంట్ క్లెమెన్స్ బెల్స్ అన్నవి ఇవ్వాలి నీకు డబ్బులు సెంట్ మార్టిన్స్ బెల్స్ అన్నవి ఎప్పుడు నువ్విస్తా ఓల్డ్ బెయిలీ బెల్స్ అన్నవి లక్ష వచ్చాక షోర్డిచ్ బెల్స్ అన్నవి ఎప్పుడొచ్చే లక్ష అని స్టెప్నీ బెల్స్ అన్నవి చెప్పలేను నేను ఓ పెద్ద బెల్స్ అన్నవి ఇక్కడొక్క వెన్న ముక్క ఉంది ముందుగా ఎవరు వచ్చి తీసుకుంటారో చూద్దామా టిక్ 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 గడియారం ఎలుక పైకి ఎక్కింది 1 గంట అయింది ఎలుక పడింది టిక్ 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 గడియారం ఈ పాలు తాగడానికి ఎవరు వస్తారో చూద్దాం తర్వాత ఎవరు టిక్ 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 గడియారం పిల్లి పైకి ఎక్కింది టైం 2 అవగా పిల్లి పడింది టిక్ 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 గడియారం ఎలుక పడింది పిల్లి పడింది ఇప్పుడు ఎముక తీయడానికి ఎవరు వస్తారో చూద్దాం టిక్ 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 గడియారం కుక్క పైకి ఎక్కింది టైం 3 అవగా కుక్క పడింది టిక్ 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 గడియారం ఇప్పుడు ఈ అరటి పండు కోసం ఎవరు వస్తారో చూద్దాం తర్వాత ఎవరు టిక్ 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 గడియారం కోతి పైకి ఎక్కింది టైం 4 అవగా కోతి కింద పడింది టిక్ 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 గడియారం నా దగ్గర తేనె ఉంది తర్వాత ఎవరు వస్తున్నారు టిక్ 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 గడియారం ఎలుగు పైకి ఎక్కింది టైం 5 అవగా ఎలుగు పడింది టిక్ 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 గడియారం అన్ని జంతువులు భయపడుతున్నాయి ఇప్పుడు ఈ క్యారెట్ తినడానికి ఎవరు వస్తారో చూద్దామా టిక్ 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 గడియారం జిరాఫీ వచ్చింది టైం 6 అవగా హే పిల్లలు టైం 6 అయింది ఇది పార్టీ టైం టిక్ టిక్ గడియారం టిక్ టిక్ గడియారం టిక్ టిక్ గడియారం టిక్ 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 గడియారం నా తోట గురించి చెప్పే నవ్వకూడదు పువ్వులు లేవు పచ్చిక లేదు ఇప్పుడు నటుతున్నా అవి త్వరలో ఎదుకులే వాన చినుకు సూర్యకాంతి తాకి
తాకిన చాలు. బంగాళదుంప 1 2 3 4 పండులే, బంగాళదుంప 5 6 7 దుంపలు వచ్చులే. బంగాళదుంప 1 2 3 4 పండులే, బంగాళదుంప 5 6 7 దుంపలు వచ్చులే. నా తోట గురించి చెప్తే నవ్వకూడదు, పువ్వులు లేవు పచ్చిక లేదు. ఇప్పుడు నాటుతున్నా అవి త్వరలో ఎదుగులే, వాన చినుకు సూర్యకాంతి తాకిన చాలు. 1 టమాటో 2 3 4 కాయులే, 5 6 7 మించి టొమాటోలు కాయులే. 1 టమాటో 2 3 4 కాయులే, 5 6 7 మించి టొమాటోలు కాయులే. నా తోట గురించి చెప్తే నవ్వకూడదు, పువ్వులు లేవు పచ్చిక లేదు. ఇప్పుడు నాటుతున్నా అవి త్వరలో ఎదుకులే, వాన చినుకు సూర్యకాంతి తాకిన చాలు. గుమ్మడికాయ 1 2 3 4 కాయులే, 5 6 7 మించి కాయలను కాయులే. గుమ్మడికాయ 1 2 3 4 కాయులే, 5 6 7 మించి కాయలను కాయులే. గుడ్ మార్నింగ్ పిల్లలు, నా పేరు జాక్. ఇప్పుడు BINGOలు వింటామా? బింగో. పిల్లలారా, ఒక రైతు దగ్గర ఒక డాగి ఉండేది. ఆ డాగి పేరేంటో తెలుసా మీకు? అవును, కరెక్ట్ గా చెప్పారు. రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, BINGO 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 బింగో దాని పేరు. చాలా కరెక్ట్. ఇప్పుడు మీరందరూ బింగోలో ఉన్న మొదటి అక్షరాన్ని చెప్తే చాలు, అదే బి. రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, బి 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 బింగో దాని పేరు. ఓ, చాలా బ్రహ్మాండంగా ఉంది. ఇప్పుడు మీరు బింగోలోని మొదటి 2 అక్షరాలని చెప్తే చాలు పిల్లలు. రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, BI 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 బింగో దాని పేరు. హే, మీరు అందరూ చాలా చక్కగా చెప్తున్నారు. సరే, ఇప్పుడు మీరు బింగోలోని మొదటి 3 అక్షరాలని చెప్తే చాలు. రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, BIN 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 బింగో దాని పేరు. నీ అందరినీ చూస్తుంటే నాకు చాలా సంతోషంగా ఉంది. సరే, ఇప్పుడు మీరంతా బింగోలోని మొదటి 4 అక్షరాలని చెప్తే చాలు. రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, BING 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 బింగో దాని పేరు. బాగా చెప్పారు పిల్లలు. నేను సంతోషంగా పాడిన విధంగా మీరు సంతోషంగా విన్నారనుకుంటాను. సరే, ఇప్పుడు మనం 5 అక్షరాలని చెబుదామా? రైతు ఒక్కడు పెంచాడు డాగినొక దాన్ని, BINGO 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 బింగో దాని పేరు. రైతు ఒక్కడు పెంచాడు బింగో అదన్ పేరు, BINGO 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 బింగో దాని పేరు. Hi kids! Hope you liked the video! Subscribe for more fun videos.